ধ্যান শক্তির দ্বারাই, বুদ্ধ শিষ্যর লক্ষ লক্ষ আগত তার ধ্যান শক্তির দ্বারাই, ভগবান বুদ্ধ কোটি কোটি অগণিত অতীত জন্ম তার ধ্যান শক্তির দ্বারাই, যে রাইতত ভগবান বুদ্ধ বুদ্ধত্ব লাভ গইজ্জে, সে রাইতত প্রথম ভাগত ফইল্লে নিজর উঅরে আগর জন্মর কথা নিজে তুলি ফাইজ্জে। এর আগে হন জন্ম দিল অমুক জন্মত, সাথে হন জন্ম দিল অমুক জন্মত, যেটা করি হুরু, কোনো সাইন নেই, ধুম নেই। তে অন্য জনে ফলনা, এর আগে হন জন্ম দিল অমুক জন্মত, সাথে হন জন্ম দিল অমুক জন্মত, যেটা করি হুরু, কোনো সাইন নেই, ধুম নেই। নিজর উঅরে অতীত জন্ম আরম্ভ হক্কে শুরু অইয়ে, ভগবান বুদ্ধ ইতে তুলি চাইল নেই, শুরু হন দেখানি, আরম্ভ হন দেখানি। এই যে প্রত্যক্ষ অভিজ্ঞতা ভগবান বুদ্ধ হইয়ে দে, ও ভিক্ষুলোক, এই সত্ত্বগণ হক্কে অইতে জন্মগ্রহণ শুরু অইয়ে, এই শুরু অন আরম্ভ অইতে দেখা ন যায়, সেন অইলদে এই সংসার অনাদি, ন আদি, অনাদি, যার আদি নেই, আরম্ভ নেই। আদি আরম্ভ তো দেখা ন, তে হি দেখা যায়? মুই প্রতি জন্মত কি গইজ্জং, কত মাইনষরে উপকার গইজ্জং, কত মাইনষরে ক্ষতি গইজ্জং, কত ভালা কর্ম, মন্দ কর্ম গইজ্জং, সব কর্ম স্মৃতি মনো ব্যাংকত জমা গইজ্জং। মরি ফাতাইলে ভালা কর্ম স্মৃতি গরিলে স্বর্গত যিয়ুম গই, মন্দ কর্ম স্মৃতি গরিলে চারি ভাই নরকত যিয়ুম গই। মুই তো ভালা মন্দ কর্ম উজু লামি গুরঙ্গর, অন্যজনে হেরে গুরে দন। হাতে তারাও তো মদকে ফুটি যাবো, কত মাইনষরে উপকার গইজ্জন, কত মাইনষরে ক্ষতি গইজ্জন, কত ভালা কর্ম, মন্দ কর্ম গইজ্জন। সব কর্ম স্মৃতি মনো ব্যাংকত জমা গইজ্জন। মরি ফাতাইলে ভালা কর্ম স্মৃতি গরিলে তারাও স্বর্গত যিয়ন গই, মন্দ কর্ম স্মৃতি তারা চারি ভাই নরকত যিয়ন গই। এন নিজর উঅরে অতীত জন্মর কথা ইতে তুলে তুলে রাইতর দ্বিতীয় যাম 10টা অইতে 2টার ভিতরে ভগবান বুদ্ধ মনে ফর গরি আলো উৎপন্ন অয়। যে সাধকগুনর মনত সে আলোয়ান উৎপন্ন অয়, সে সাধকগুনে ভূত, প্রেত, স্বর্গ, নরক, বেক সব ফেলাই ফেলাই দেখন, সিয়ান দিব্য চক্ষু জ্ঞান। এই সে দিব্য চক্ষু জ্ঞান সাথে মানুষর মধ্যে এক্কে যারার মতো হনে জন্মাদন, সাথে এক্কে যারার মতো তারাইও ভালা কর্ম স্মৃতি গরি বুলে স্বর্গত যাদন গই, মন্দ কর্ম স্মৃতি গরি তারাইও চারি ভাই নরকত যাদন গই। ও, অতীতে যে নিয়ম, বর্তমানে সে নিয়ম, কি নিয়ম? মানুষ বাঁচি থাকতে ভালা মন্দ কত কর্ম গরে, সব কর্ম স্মৃতি মনো ব্যাংকত জমা গরে। মরি ফাতাইলে যে যিন ইতে গরি মরে, তে সে অনুসারে জন্মগ্রহণ গরে। মরি ফাতাইলে কর্ম বই আমারে জাতি, আয়ু, ভোগ, এই তিন জিনিস দরকার। জাতি মানে জন্ম, হুদে জন্ম লইবো মুই। আয়ু, সিগে জন্ম লইলে বছর বাঁচি মুই। ভোগ, মা বাবত্তুন যিনি তাই, ফসান উত্তর সে সিনি পাই। মা বাবর ভোগ, ফসার ভোগ সম্পত্তি। এগ্গুরি কর্ম দ্বারা জাতি, আয়ু, ভোগ নির্ধারিত হয়ে যায়। আমি যখন এগ্গুরি কর্ম নয়, কোটি কোটি কর্ম করি। এই কোটি কোটি পুণ্য কর্মর মধ্যে যে পুণ্য কর্ম মরি ফাতাইলে ইতে ন দন, মরণর পর জন্ম লওয়ার পর আমরা যে লড়ে থান, ফল দিয়ে রক্ষা আমরা প্রভাবিত করার। ইনি যায়, ইনি যায়, ইনি যায়, ইনি যায়। কর্ম করে মন চিত্ত, চিন্তা করে কথা হয়, চিন্তা করে হাম করে, সেই স্মৃতি মনত জমা করে। ফল উৎপন্ন যে মন চিত্ত, সেই উৎপন্ন চিত্ত বই আমার মনে হয় ইনি যা, ইনি যা, ইনি যা। যিনি গেলে হ্যাঁ, এক কোটি টেকা পাই, 1 কোটি টেকা পাইলে সম্পত্তি বাড়ে, সম্পত্তি বাড়লে মনসুখ বাড়ে, মনসুখ বাড়লে আয়ু বাড়ে। এই অতীতর পুণ্য মানে আমারে আয়ু আর ভোগ সম্পত্তি বাড়ে দেন নয়। অতীতর পাপ কর্ম হলে মরি ফাতাইলে ইতে ন দিলে, মরণর পর জন্ম লওয়ার পর আমার যে লড়ে থান, ফল দিয়ে রাখলে আমার প্রভাবিত করে। ইনি যা, ইনি যা, ইনি যা। যিনি গেলে নলা আছে, মরে হবো, নলা আছে, মরলে আমার আয়ু কমি যায়। সে ভোগ সম্পত্তি কমি যায়। এই যে অতীতর পাপ করে আমার রোগে শোকে আবদ্ধ করে আয়ু আর ভোগ সম্পত্তি কমি দেন নয়। এই যে জাতিস্বর জ্ঞান দিব্য চক্ষু ভগবান গবেষণার সাথে ইহকালে এগ্গো মাঝে যা যা সুখ পায়, সিনি কি কারণে পায়? সাথে কিছু কিছু সুখ পূর্বজন্ম পুণ্যর দ্বারা পায়, কিছু কিছু সুখ ইহজন্ম পুণ্যর দ্বারা পায়। ইহকালে এগ্গো মাঝে যা যা দুঃখ পায়, সিনি কি কারণে পায়? কিছু কিছু দুঃখ পূর্বজন্ম পাপ করার কারণে পায়, কিছু কিছু দুঃখ ইহজন্ম পাপ করার কারণে পায়। এই ইহকালে আমি যা যা পুণ্য কর্ম গরির, ভবিষ্যৎকালে যা পুণ্য কর্ম গরির, পুণ্যর দ্বারা ভবিষ্যৎকালে সুখ পাইবো গই। ইহকালে যা যা পাপ কর্ম গরির, ভবিষ্যৎকালে যা পাপ কর্ম, পাপ কর্ম ভবিষ্যৎকালে দুঃখ পাইবো গই। অতীতকালে, বর্তমানকালে, ভবিষ্যৎকালে, এই ত্রিকালে যা যা সুখ উৎপন্ন হয়, সিনি পুণ্যর দ্বারাই উৎপন্ন হয়। যা যা দুঃখ উৎপন্ন হয়, সিনি পাপর দ্বারাই উৎপন্ন হয়। এই কর্ম, কর্ম সম্বন্ধে গভীর জ্ঞান লাভ করে না, তারা লৌকিক বুদ্ধ জ্ঞান। এই লৌকিক বুদ্ধ জ্ঞানর ভিত্তি লোকোত্তর বুদ্ধ জ্ঞান হি? ভগবান বুদ্ধ নিজর উঅরে আগর জন্ম ইতে তুলে, জাতিস্বর জ্ঞান ইতে তুলে সাথে অতীতকালে মুই হুদে জন্ম লইয়ং, নরক কুলে জন্ম, নরক কুলে দুঃখ পেয়ং, অসুর অইলে যে অসুর অইলে দুঃখ, প্রেত অইলে যে প্রেত অইলে দুঃখ, পশু অইলে যে পশু অইলে দুঃখ, মানুষ অইলে যে ইচ্ছুক মানুষ অইলে দুঃখ, দেব অইলে যে দেব অইলে দুঃখ, ব্রহ্ম অইলে যে ব্রহ্ম অইলে দুঃখ। অতীতকাল হইতে বর্তমান কাল মুই দুগে দুগে ঘুরি ঘুরি যাইঙ্গর। অন্যজনে সে তারা তো অতীতকাল হইতে বর্তমান দুগে দুগে ঘুরি ঘুরি যাইতো না। বর্তমানে যে সিধু জন্মাদন, তে সিধু কেন দুঃখ পাদন। ভবিষ্যতে যে সিধু জন্ম, তে সিধু কেন দুঃখ পাদন। তাহলে অতীতকালে, বর্তমানে, ভবিষ্যৎকালে, এই ত্রিকালে, ত্রিভব সংসার অনন্ত দুঃখে পরিপূর্ণ। এই দুঃখ হিতে পায়? যে যে ভবত জন্মায়, তে সব দুঃখ নি পায়। জন্ম কারণে পায়। জন্ম হিতে লো পায়, ইয়ে তুলি দে, ইয়ে তুলি দে। ওই টিস্যু, টিস্যু লই যাই। জন্ম হিতে লো পায়, কর্ম কারণে। কর্ম কিত্তে গরি পায়? তৃষ্ণা, লোভ, রাগ, অহংকার কারণে। তৃষ্ণা, লোভ, রাগ হত্তুন পায়? মুই মোর ধারণাত্তুন। মোর ধারণা অবিদ্যাত্তুন। কি অবিদ্যা? নয়া নয়, অয়া নয়, উল্টো পাল্টা মনে করা অবিদ্যা। কি উল্টো পাল্টা মনে করা না? ভগবান বুদ্ধ এবং অরহত ভান্তে উনি ধ্যান সাধনা করতে করতে উপলব্ধি গরনে, এই দেহ মন অনুভূতি মুই নয়, মোর নয়, মোর পরাণ নয়। এদিকে উপলব্ধি গরনে বিদ্যা, আমি উপলব্ধি গরি তার বিপরীত কি? মুই অয়, মোর অয়, মোর পরাণ অয়, এই অবিদ্যা। এই অবিদ্যাত্তুন মুই মোর, মুই তৃষ্ণা, লোভ, রাগ, তৃষ্ণা, কর্ম, অবিদ্যা হইতে কর্ম দুঃখর সমুদয় সত্য। জন্ম ললে যা যা দুঃখ সত্য। এই দুঃখ ন বুঝালে হি গরা ফরিবো? ভগবান বুদ্ধ চাইতে তলেদি চারি অপায়, এক মনুষ্য লোক পায়, ছয় স্বর্গ, 11 পুরী, ব্রহ্ম 31। এই 31 লোক যদি দুঃখ নেই যায়, এক্কানও নেই, যত যায় সে এক্কান এক্কান দুঃখ পায়। তাহলে দুঃখ ন বুঝালে হি গরা ফরিবো? এই 31 লোক যদি জন্ম ন লইতে ফারিলে, তে দুঃখ ন লইতে ফারিবো। তাহলে জন্ম বন্ধ গরা ফরিবো। জন্ম বন্ধ অইতে কর্ম বন্ধ গরা ফরিবো। কর্ম বন্ধ অইতে তৃষ্ণা লোভ ধ্বংস গরা ফরিবো। তৃষ্ণা ধ্বংস অইতে মুই-মমতা উচ্ছেদ গরি ফেলা ফরিবো। মুই-মমতা উচ্ছেদ অইতে অবিদ্যা দূর গরা ফরিবো। অবিদ্যা দূর অইতে বিদ্যা দূর গরা ফরিবো। কি বিদ্যা? আমি স্কুল কলেজত যার লেখাপড়া শিখি তা বিদ্যা, এই বিদ্যা লই চাকরি বাকরি, ব্যবসা বাণিজ্য গরি হাজার হাজার লাখ লাখ টেকা হামাই ফারি, মজা মজা গরি হাই ফারি, কিন্তু এই বিদ্যা লই তৃষ্ণা হই নির্বাণ দূর মুক্ত অয়। তখন যে তৃষ্ণা হইলে পরমাত্ম বিদ্যা, কি পরমাত্ম বিদ্যা? বলে যে হইঙ্গে বুয়ো। বুদ্ধ অরহত ভান্তে ধ্যান সাধনা গইত্তে গইত্তে উপলব্ধি গরনে, এই দেহ মন অনুভূতি মুই নয়, মন নয়, মন ফরান নয়, সে পরমাত্ম বিদ্যা লই তৃষ্ণা হয়, নির্বাণ লাভ হয়। সে পরমাত্ম বিদ্যা হনে লাভ গরি ফারে? যে তার মন চিত্ত পুরা স্থির গরে, হনে মন চিত্ত স্থির গরে, যে ভাবনা গরে, হনে ভাবনা গরে, সিল ফেলাই ফারে। সে কারণে ভগবান বুদ্ধ হদে সিল ফেলানা, ভাবনা গরানা, মন চিত্ত স্থির গরানা, একাগ্র মন চিত্ত লই দেহ মন সব মানে ভাবনা গইত্তে গইত্তে মুই নয়, মর নয়, মর ফরান নয়, অনিত্য দুঃখ অনাত্ম উপলব্ধি গরানা, ইয়ান দুঃখ নিরোধর উপায় সত্য, আর্য অষ্টাঙ্গিক মার্গ, শীল সমাধি প্রজ্ঞা। যেইন্যা তার ভাবনা পরিপূর্ণ হয়, সেইন্যা তার অবিদ্যার মুই-মমতা বিলুপ্ত হয়। অবিদ্যার মুই-মম নেই, তৃষ্ণা লোভ রাগ নেই, তৃষ্ণা কর্ম নেই, কর্ম নেই, জন্ম নেই, জন্ম নেই, কোনো দুঃখ নেই, নির্বাণ নিরোধ সত্য। এ চার আর্য সত্য ওরে ভগবান বুদ্ধ হতে যা যা জানিবাল্লা মুই জাইন্যং, যা যা ভাবিবাল্লা মুই ভাইব্যং, যা যা ত্যাগ গরি ত্যাগ গইজ্যং, যা যা পরিত্যাগ গইজ্যং, সেরাল্লা মুই সর্বদুঃখত্তুন মুক্ত অইয়ং। মুই জানি রে, চার আর্য সত্য জানি জানি বুঝি দুঃখত্তুন মুক্ত অইয়ং। এই তুমি বেক্কুনে চার আর্য সত্য জানি জানি বুঝি দুঃখত্তুন মুক্ত অ। এই চার আর্য সত্য দলে দলে জানি জানি বুঝি যারা স্রোতাপত্তি, সকৃদাগামী, অনাগামী, অরহত্ত মার্গ লাভ গরন, তারা লোকোত্তর বুদ্ধ জ্ঞানী। এই বুদ্ধ মূর্তি দান পুণ্যর ফলে যে লৌকিক লোকোত্তর বুদ্ধ জ্ঞান লাভ গরে, সেই লৌকিক লোকোত্তর বুদ্ধ জ্ঞান তোমার ইচ্ছের এই বুদ্ধ মূর্তি দান পুণ্যর ফলে মিলে মরদ গুরু বুড়ো বেক্কুনর মনত জাদিবাদি উৎপন্ন হোক, উৎপন্ন হোক, উৎপন্ন হোক। এই চার আর্য সত্য জ্ঞান সম্পর্কে ভগবান বুদ্ধ হদে, ও ভিক্ষুলোক, যে চার আর্য সত্য গরে জানে বুঝে, তে ধর্মরে চিনে, যে ধর্মরে চিনে, তে বুদ্ধরে চিনে, যে বুদ্ধরে চিনে, বুদ্ধ শিষ্য ভিক্ষু সংঘরে চিনে। বুদ্ধ জানির অষ্টাঙ্গিক মার্গ ভাবনা নির্বাণ যিয়ে গই, বুদ্ধ শিষ্য ভিক্ষু সংঘে তারা নির্বাণ জাদা লই। এই অষ্টাঙ্গিক মার্গ পথ দিনে দিয়ে, রাস্তার অষ্টাঙ্গিক ভাবনা গরি গরি নির্বাণ যাইবাত্তে হইয়ে ভগবান বুদ্ধ। তে ততক্ষণ পর্যন্ত ভগবান বুদ্ধ এই অষ্টাঙ্গিক মার্গ তে শূন্য ভাই আয়, তেও আমার দোক্কেন বহু জন্ম ঘুরছে, বহু ভবত জন্ম লইয়ে, দুঃখ পেয়ে, এক্কার শেষ জন্ম সিদ্ধার্থ জন্ম দেয়। কি হদে, গৃহ ত্যাগ গরিনে যখন সন্ন্যাসী অইয়ে গই, এই গুরু ঠাকুর যায়, ও গুরু ঠাকুর যায়, এই ভাবনা গরে, ওই ভাবনা গরে গই, একদিন ইয়া এক্কান অদ্ভুত স্বপ্ন দেখি। স্বপ্ন অলদে, তে বিরাট চেলা অইয়ে। তে সুন্দর অই ফইজ্জে। তে মাথা উত্তরেদি হিমালয় পর্বত, তা মাথাবো। মানে কি হদে, হিমালয় পর্বত ওলাদি এই গরি ফইজ্জে গই। তা মাথাবো। দইনেদি মহাসমুদ্র, বর্তমানে ভারত মহাসাগর। কি হদে, ফুয়েদি কি হদে মহাসমুদ্র, বর্তমান প্রশান্ত মহাসাগর। ফুজিমেদি মহাসমুদ্র ও আটলান্টিক মহাসাগর। নেইবুত্তুন বিলে এক্কান উদিল দে লুদি। হে উঠতে উঠতে হুই আকাশত লুঙে গই। সে সিয়ান দেখিও পুচুক গরি জাগি। ইয়েন হেয়াইয়ে সবন হয়। মুই তো মনে চিন্তাই ন গরং, কল্পনা ন, ইয়েন হেয়াইয়ে সবন। যদি মুই ইয়ে থিদুং, কৈলাসহর রাজবাড়ি থিদুং, বাবা তো বিচার গরিতো। বা, মুই এক্কা সবন দেইক্কং, কি অবো সিয়া? তে রাজবাড়ি ত্যাগ গরি, এই জাগাতে জাগর জাগলা আইচ্ছো। তে কি হাতে বিচার গরি? হাইঞ্জা গরি কে এই মুহূর্তে মরলে সেত্তুন, সে হাইঞ্জা কি দে, সাধু শুনে জিও নেই আর, বিচার গরিলে ন গরিলে মরে। তে চিন্তা গরিল দে, না, মুই এই স্বপ্নর ব্যাখ্যা গরিম, মুই নিশ্চিত বুদ্ধ। বুদ্ধ অলে মর ধর্মান, উত্তরেদি হিমালয় পর্বত ওলাদি ফুরিবো গই। তে দইনেদি মহাসমুদ্র ফুরিবো গই। ফুয়েদি মহাসমুদ্র ফুরিবো, ফুজি মহাসমুদ্র ফুরিবো, উগুরেদি ব্রহ্মলোক সমুদ্র লুইবো গই। তে সে চিন্তা গরি রাই, তে আরো ভাবনা শুরু গইজ্জে। ভাবনা গইত্তে গইত্তে যখন কি হদে তে, কি হদে, চার আর্য সত্য জ্ঞান লাভ গরিনে, অরহত অলো, বুদ্ধ অলো, সত্যি সত্যি, ওই তো। ছুট্টি ছুট্টি তে যেদগে দগে চিন্তা গইজ্জে, তার ধর্ম নাই, সেদগে সেদগে প্রচারিত অইয়ে। তে কি অদে ইয়া কি হয়? মানুষ আয়, মানে কি অদে কিত্তা স্বপ্ন দেখে? ভগবান বুদ্ধ হদে মানুষ চারটি কারণে স্বপ্ন দেখে। বস্তুগত কারণ, এই কি অদে, বায়ু ধাতু প্রকোপ, অর্থাৎ কি অদে ইয়া, এই কি হয়, আমি কি অদে ইয়া, বিশেষ করে সিয়ন থাকতে আই, স্বপ্ন দেখি দি, হন মেজবানত বুলে যাইয়ে, গেলাস লই ভাত খাতে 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 চিনচি চিনচি গরের, ঘুমত্তুন জাগি দে, ও, পেট্টু ফুমুঙিয়া অইয়ে, গ্যাস ফর্ম অইয়ে। হিয়ে দে ভাত্তুন বিলে, হিয়ে দে ভাত্তুন হজম ন অর, গ্যাস ফর্ম অই গই, চিগুচ্চা চিগুচ্চা গরের। হে, সে হদে আমি কি দে, ইয়া, স্বপ্নে দেখি দে, মেজবানত যাই দে, গেলাস লই ভাত খাইতে দে। সে হদে বায়ু ধাতু প্রকোপ, সে ইয়া ন কি দে, মানে ইয়া, এই, মানে সে বায়ু ধাতু প্রকোপ হারণে যে স্বপ্ন দেখে, সে স্বপ্ন ভগবান বুদ্ধ ন লাগে হইয়ে। আরো কি অদে কফ ধাতুর প্রকোপ, ওই কি অদে ফোরা ফাগিলে থন্দনায়, এই তো ঘুম গেলে ঘুম যাই ন ফারে। সে নানা স্বপ্ন দেখে, সে স্বপ্ন ন লাগে হইয়ে। আর পিত্ত ধাতুর প্রকোপ, এই কি অদে জ্বর উডিলে, বাত বেদনা বেশ অলে, হিয়ে চিনচিনাই, ঘুম গেলে ঘুম যাই ন ফারে। এই যে নানা স্বপ্ন, সিনে ন লাগে হইয়ে। এই বস্তুগত কারণে যে স্বপ্নানি দেখে, সে স্বপ্নানি ন লাগে হইয়ে ভগবান বুদ্ধ। তারপর 2 নম্বর অইলদে মন চিত্তর হাজ্জা, চিত্ত সংস্কার। অতীতে যা দেইক্কে, শুইন্নে, চিন্তা গইজ্জে, সিনি ঘুম লই যা ফুরে তে গায়ে গায়ে মনত ভাসি দিয়ে দেখি। এই যে চিত্ত সংস্কার যে স্বপ্ন সিনে ন লাগে হইয়ে ভগবান বুদ্ধ। আর এক্কান তৃতীয় অইলদে দেবতা প্রভাব। দেবতা প্রভাব দে স্বপ্ন এক্কান এক্কান লাগে হইয়ে, কিন্তু গমে মনে বজে হই ন ফারে। ইয়া, দি চোগে দেইক্কে মানুষরে ন চিনি, গমে মনে ভাইঞ্জে অইবো। সে ন দেইক্কে দেবতা অলে হে চিনিবি, গমে মনে ভাইঞ্জে অইবো। সে দেবতা অলে যেনে গম দেবতা অলে বিলে তে হদে হদে দেখায়, গম অলে গম, বজং অলে বজং। ঢেং দেবতা অলে তে সব সময় উল্টো গরি দেখায়। গম অলে তে বজং, বজং অলে তে গম।